105. ލީގު ވަންޏާ 105. ބްލޮކު ވަންޏާ 105. މީޓަރު ކަމަކަށް ވެއްޖިއްޔާ ލަސްތަކެއް ނުކޮށް ގުޅާލާފަ 2000 ކަނޑާލާ ގުޅާލާފަ 2000 ކަނޑާ ބަލާ ގުޅާ ބަލާ ގުޅާށޭ ގުޅާށޭ ގުޅާލާ ގުޅާލާ. އަޅުގަނޑުމެންނަކީ އެމްޑަބްލިއުއެސްސީގެ ފެނާ ނަރުދަމާގެ ހޮޓްލައިން. ހޮޓްލައިން. އަޅުގަނޑުމެން މިތިބީ 24 ގަޑިއިރު ތިޔަބޭފުޅުންގެ ހިދުމަތުގަ. ފެން ކެނޑެންޏާ ތަށި ބްލޮކު ވަންޏާ އެމަޖެންސީ ހާލެއްގަ.